휴대용 선풍기 허리에 싹 걸면 이거 보세요. 휴대용 선풍기인데 허리에 찰 수 있대요. 조금 무겁긴 한데 이 정도면 충분히 들고 다닐만 하네요. 이거 하나면 등부터 배까지 싹 시원해지는데 여름에 땀 차는 거 정말 불편하잖아요. 옷 속까지 바람 들어가니까 에어컨 켜놓은 느낌이라고 하네요. 목에 걸어도 된다고 하니까 마스크 쓰고 걸어 다닐 때도 진짜 괜찮을 것 같아요. 손에 안 들어도 되니까 두 손 자유로운 거 정말 편하겠네요. 캠핑, 운동, 시장, 집안일까지 활용도도 엄청 높고요. 가격도 생각보다 괜찮고 가벼운 편이라 오래 써도 될 것 같아요. 저도 오늘 이거 살까 말까 진심으로 고민 중인데 어떠세요?